안녕하십니까? 오늘은 아이 기침이 오래 갈 때 보호자께서 알아두시면 좋은 내용을 함께 살펴보겠습니다. 기침은 진료실에서 가장 자주 보는 증상 중 하나이고 대부분은 흔하고 또 저절로 좋아지는 기침입니다. 다만 드물게 빨리 확인해야 하는 병이 숨어 있을 수 있어서 그 위험 신호를 먼저 가려낸 다음에 흔한 원인부터 차분하게 풀어가는 것이 중요합니다. 오래가는 기침은 이 네 가지 순서대로 보통 확인을 하게 됩니다. 첫 번째, 위험 신호가 있는지부터 확인합니다. 특히 피가 섞인 기침이나 숨을 쉴 때 심하게 힘들어하는 경우입니다. 둘째, 기침이 얼마나 오래됐는지 봅니다. 4주 이상 넘으면 만성 기침으로 보고 원인을 찾아야 합니다. 셋째, 가래가 있는 젖은 기침인지, 가래가 없는 마른 기침인지가 원인을 가르는 첫 갈림길입니다. 넷째, 그 다음에 가장 흔한 원인부터 차분하게 찾아갑니다. 오래가는 기침 중에서 여기 빨간 신호가 하나라도 보이면 지체하시지 마시고 진료를 받으셔야 합니다. 특히 피가 섞인 기침을 하거나 숨을 심하게 가빠하거나 힘들어하는 경우는 즉시 진료 또는 응급실로 가보셔야 합니다. 그 밖에도 쉰 목소리가 오래가거나 가슴이 아프다고 하거나 열이 나면서 체중이 줄거나 폐렴을 반복해서 앓거나 먹을 때 자주 사례가 들리거나 토하고 아이가 잘 자라지 않는 경우는 그냥 지켜보지 마시고 만성 기침의 원인을 확인해야 합니다. 앞쪽 위험 신호가 없는 만성 기침이라면 너무 불안해하지 않으셔도 됩니다. 사실 건강한 아이도 하루에 평균 10번 안팎으로 기침을 합니다. 감기를 앓고 난 뒤에 기침도 대부분 3, 4주 안에 서서히 좋아집니다. 또 어린이집을 처음 다니는 애는 약 3주에 한 번꼴로 감기에 걸릴 만큼 잔병 치레가 잦는데 그때마다 기침이 이어질 수 있습니다. 그래서 기침이 4주를 넘어 계속될 때는 그때부터 만성 기침으로 보고 원인을 찾아야 합니다. 만성 기침의 원인을 찾는 첫 스텝은 얼마나 오래 가래는 있는지입니다. 먼저 얼마나 오래됐는지입니다. 2주 이내면 대부분 감기에 의한 급성 기침이고 2주에서 4주 사이이면 회복 중일 수 있고 4주가 넘어 계속되면 만성 기침으로 보고 원인을 찾아야 합니다. 다음으로 가래가 있는지를 살펴봅니다. 가래가 나오는 젖은 기침은 세균성 기관지염 같은 경우를, 가래가 없는 마른 기침은 천식이나 감기 뒤의 기침, 콧물이 목 뒤로 넘어가는 경우 등을 생각해 볼 수 있습니다. 이렇게 기관과 가래 여부만 봐도 원인이 크게 갈립니다. 위험 신호가 없는 만성 기침은 흔한 원인부터 차분하게 생각해 보면 됩니다. 가장 흔한 것은 감기 뒤의 기침입니다. 감기 자체는 나았는데 기침만 몇 주 더 이어지는 경우로 대부분 3 내지 4주 안에 저절로 좋아지고 4주를 넘어가면 다시 원인을 살펴봐야 합니다. 두 번째는 천식 또는 기침만 나타나는 기침형 천식입니다. 주로 마른 기침이고 밤이나 운동 후에 찬 공기를 마시면 심해지고 쌕쌕거리는 천면음이 동반되기도 합니다. 알레르기나 가족력이 흔하고 흡입 치료에 잘 반응합니다. 세 번째는 콧물이 목 뒤로 넘어가서 생기는 기침으로 콧물, 코막힘 증상이 함께 있고 목을 자꾸 가다듬으며 이런 소리죠. 누우면 더 심해지기도 합니다. 코 증상을 치료하면 증상이 많이 호전됩니다. 그 밖에 알아두면 좋을 만성 기침을 보면 첫째, 세균성 기관지염은 4주 이상 계속되는 가래가 있는 기침으로 주로 5세 미만 어린 아이에게 많고 적절한 항생제로 잘 좋아집니다. 진료로 확인이 필요합니다. 둘째, 습관성 시민성 기침은 잘 때는 기침을 하지 않지만 긴장하거나 관심을 주면 기침이 심해집니다. 다른 원인을 모두 확인한 후에 진단하고 기침에 너무 신경 쓰지 않는 것이 오히려 도움이 됩니다. 다른 원인, 셋째, 위식도 역류는 비교적 드문 원인으로 식물이나 개우기, 속쓰림이 동반되고 눕거나 먹은 뒤 심해지기도 하고 진료로 평가하고 치료하게 됩니다. 위험 신호가 없는 만성 기침은 집에서 이렇게 도와주십시오. 무엇보다 감기 뒤 기침은
대부분 시간이 지나면 서서히 좋아지기 때문에 조급해하지 않으셔도 됩니다. 물을 자주 마시게 하고 푹 쉬게 해주세요. 담배 연기나 찬 공기, 강한 냄새 같은 자극은 기침을 더 유발하므로 줄여주시는 것이 좋습니다. 시중의 기침약은 효과가 제한적이고 특히 어린아이에게는 주의가 필요하므로 임으로 쓰지 마시고 진료 때 체중에 맞게 알맞게 쓰시기 바랍니다. 다만 피가 섞인 기침을 하거나 숨차해하면 집에서 지켜보지 마시고 바로 진료를 받으셔야 합니다. 병원 진료를 받으시면 다음과 같은 순서로 확인을 하게 됩니다. 먼저 언제부터 기침을 했는지, 가래가 있는지, 언제 심해지는지, 즉 밤에 심한지, 운동 후에 심한지, 그리고 무엇이 기침을 유발하는지를 자세히 여쭤봅니다. 그 다음 청진을 하고 코, 목 상태를 관찰합니다. 검사는 꼭 필요할 때에 합니다. 흉부 엑스레이나 폐기능 검사, 알레르기 검사 등을 필요에 따라 시행할 수 있습니다. 그리고 폐렴을 반복적으로 앓거나 잘 낫지 않는 기침처럼 더 살펴봐야 하는 경우에는 상급병원에 의뢰를 하게 됩니다. 모든 아이에게 검사를 다 하는 것이 아니라 문진과 진찰을 토대로 필요한 만큼만 한다는 점을 기억해 주십시오. 그러면 만성기침 중 병원에 진료를 받으셔야 하는 경우를 살펴보겠습니다. 가장 급한 경우는 피가 섞인 기침을 하거나 숨을 심하게 힘들어할 때로 이때는 지체하지 마시고 즉시 진료를 받으시거나 응급실로 가보셔야 합니다. 그 외에도 가래 기침이 반복되거나 잘 낫지 않을 때, 기침이 4주 이상 지속될 때, 적절히 치료했는데도 4주에서 8주가 지나도 기침이 좋아지지 않을 때, 그리고 열이나 체중 감소 등 전신 증상이 있을 때는 진료를 받아 원인을 확인하는 것이 좋습니다. 오늘 기억할 내용을 살펴보겠습니다. 첫 번째, 위험시로부터 확인해 주시기 바랍니다. 피가 섞인 기침이나 호흡곤란이 있으면 망설이지 마시고 바로 병원 진료를 받으시면 됩니다. 둘째, 그 외의 기침은 생각보다 좀 양성인 경우가 많습니다. 건강한 아이도 자주 기침을 하고 대부분은 시간이 지나면 저절로 좋아지는 경우가 많습니다. 셋째, 4주가 기준인데 기침이 4주를 넘으면 만성기침으로 보고 가래가 있는 경우는 젖은기침, 가래가 없는 경우는 마른기침인지 원인을 살펴봅니다. 넷째, 가장 흔한 원인은 감기 뒤 기침이고 오래 가거나 이상하면 진료로 원인을 확인해 봐야 합니다. 이상입니다.